오늘은 월동 준비를 위해서 엔진톱 정비를 해보도록 하겠습니다. 기름을 잘 섞어서, 오일과 잘 섞어서 가득 넣었습니다. 시동을 걸어볼 텐데요. 작년에 기름을 완전히 연소시킨 후에 보관했어야 되는데 그냥 해가지고 잘 안 될 것 같긴 한데 한번 해보겠습니다. 한참 헤맬 줄 알았는데 그래도 생각보다 빨리 시동이 걸려져서 기분이 좋습니다. 자, 이제 저 나무를 쪼갤 건데요. 장작을 팰 때 가장 조심해야 할 거는 장작을 패는 곳 앞에 나무를 하나 놓고 혹시라도 헛스윙을 했을 때 발등을 찍지 않도록 어느 정도에 해서 헛스윙을 하더라도 이 나무를 찍도록 이렇게 세팅을 해놓고 장작을 패는 게 좋습니다. 지금까지 월동 준비를 하는 파머인이었습니다.